อันตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือ มา ณ โอกาสนี้จุต๋นจุองค์ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย ศรัทธาญาติโยม ต้านสาธุชนคนดีทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันศุกร์ตี้ 20 เดือนกันยายน พุทธศักราช 2562 เดือน 12 แฮม 7 ค่ำ พร่ำว่าเป๋นวันศุกร์สุดสัปดาห์ วันพูกก็วันเสาร์ วันฮือก็วันติ๊ด ถ้าเลยวันตี้ 20 ไปแล้วก็เป๋นสัปดาห์สิ้นเดือน นับจากวันนี้ก็มีเวลาแถม 9 วัน 10 วัน ก็จะสิ้นเดือนกันยายน เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าประกาศธรรม มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำ กู้เจ๊า กู้เจ๊า ฮ้องกั๋นลุกปลุกกั๋นตื่น ณ สถานีวิทยุแห่งนี้ รายก๋านนี้ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ จัดรายก๋านอยู่ตี้วัดปากตางเจริญ ส่งสัญญาณผ่านระบบอินเทอร์เน็ต ไปต๋ามสถานีวิทยุคลื่นต่างๆ บ่ว่าจะเป๋นตังเวียงป่าเป้า เมืองน่าน เมืองฝาง แม่แจ่ม เมืองลี้ อยู่ตี้ไหนก็ฟังกั๋นได้ ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ แล้วก็มีตี้ห้างฉัตรนี่แถมสถานี ก็ต้องขออนุโมทนาตี้ได้ฮับสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา วันนี้จะได้นำเสนอเรื่องราวของอสิตีมหาสาวก 80 องค์ วันนี้จะมานำเสนอองค์ตี้ 60 พระสีวลี องค์ตี้ 60 พระสีวลีเถระ เป๋นภิกษุเลิศด้านมีลาภมาก ลาภะหรือว่าลาภ เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปดังต่อไปนี้ ในสมัยพระพุทธเจ้าปทุมุตตระ พระเถระนี้เปิ้นเป๋นกษัตริย์ ในอดีตชาติของเปิ้น พระสีวลีเปิ้นเกิดเป๋นกษัตริย์ พระสีวลีเถระเจ้าได้เล่าอดีตชาติหนหลัง หลังจากตี้เปิ้นบรรลุอรหันต์แล้วว่า ในกัปตี้ 100,000 จากกัปนี้ พระพุทธเจ้าปทุมุตตระได้เสด็จอุบัติเกิดขึ้นมา ศีลของพระองค์ใผๆ ก็คำนวณบ่ได้ สมาธิของพระองค์เปรียบด้วยแก้ววิเชียร ฌานอันประเสริฐของพระองค์ใผก็นับบ่ได้ วิมุตติของพระองค์ก็หาอะหยังจะมาเปรียบได้บ่มี เมื่อตั๋วเฮาเป๋นกษัตริย์ในพระนครหังสวดี ได้เข้าเฝ้าฟังธรรมทอดพระเนตรหันพระพุทธเจ้าปทุมุตตระนั้น พระองค์ทรงตั้งสาวกในต๋ำแหน่งเอตทัคคะ ด้านมีลาภนัก ได้ยินพระพุทธเจ้าตรัสเถิงคุณของสาวก ก็เลยได้นิมนต์พระพุทธเจ้าพร้อมกับสงฆ์มาเสวย 7 วันถวายตาน ตั้งความปรารถนาว่าจักได้อยู่ในฐานะนั้น พระพุทธเจ้าปทุมุตตระทอดพระเนตรหันตั๋วเฮาหมอบกราบอยู่ หมายถึงพระสีวลี ในจาตินี้เปิ้นเป๋นกษัตริย์ พระพุทธเจ้าปทุมุตตระก็เลยพยากรณ์ ตรัสพยากรณ์ท่ามกลางพุทธบริษัทตังหลายว่า ต้านตังหลาย จงคอยสดับภาษิตของเฮา ทักขิณาตี้ตั้งไว้ในพระพุทธเจ้า ผู้อันหาคุณประมาณบ่ได้ พร้อมทั้งพระสงฆ์ ใผเล่าจะถือเอามากล่าวว่าทักขิณานั้นหาผลบ่ได้ อีกประก๋านนึ่ง กษัตริย์ผู้มีโภคะนัก ทรงปรารถนาฐานันดรอันอุดมว่า ขอเฮาพึงเป๋นผู้ตี้มีลาภมากเหมือนภิกษุจื้อสุทัสสนะ มหาบพิตรจักได้ฐานันดรนั้นในอนาคต ในกัปตี้แสนจากกัปนี้ไป จะมีพระศาสดานามว่าโคตมะโคดมอุบัติเกิดขึ้นมาในโลก อันนี้หมายถึงพุทธเจ้าปทุมุตตระได้พยากรณ์ กษัตริย์พระองค์นี้จะได้เป๋นธรรมทายาทของพระศาสดาพระองค์นั้น จักเป๋นโอรสอันธรรมเนรมิต จักเป๋นสาวกของพระศาสดา มีจื้อว่าสีวลี เพราะก๋านทำดีด้วยเจตจำนง เฮาละล่างมนุษย์แล้วได้ไปสวรรค์จั้นดาวดึงส์ มาเถิงกัปตี้ 91 จากภัทรกัปนี้ มาในเจ้นสมัยพระพุทธเจ้าวิปัสสี ครั้งนั้นพระเถระนี้ เป๋นคนโปรดปรานของสกุลนึ่งในพระนครพันธุมวดี พระสีวลีมาเถิงจาตินี้ เปิ้นเป๋นคนขยันหมั่นเพียรทำก๋านทำงาน ต่อมาพญาเจ้าเมืองพระองค์นึ่งตรัสหื้อนายช่างก่อสร้างอารามใหญ่ถวายพระพุทธเจ้าวิปัสสี เมื่อสร้างเสร็จแล้วพญาเจ้าเมืองก็เสด็จมาถวายตาน แต่ตานนั้นขาดนมส้ม แล้วก็ขาดน้ำผึ้ง ในเวลานั้นต้านสีวลี เปิ้นมาเป๋นคนฮ่วมตาน เปิ้นก็ได้ถือเอานมส้มแล้วก็น้ำผึ้งใหม่ ไปตี้บ้านของหัวหน้าช่าง พวกเขาปบต้านแล้วก็แจ้งความประสงค์ขอเสนอซื้อโดยราคา1,000 กหาปณะ ว่าบ่าเดี่ยวนี้พญาเจ้าเมืองเปิ้นจะตานอาราม เปิ้นจะถวาย แล้วบ่าเดี่ยวนี้หื้อหัวหน้าช่างใหญ่จัดหาสิ่งต่างๆ ตี้จะเอาไปตาน ก็ขาดน้ำส้มกับน้ำผึ้ง บ่าเดี่ยวนี้ต้านมาก็ดีแล้ว หมู่เฮาก็ต้องก๋านปอดี จะขอซื้อน้ำส้ม นมส้ม จะขอซื้อนมส้มกับน้ำผึ้งใหม่ ต้านจะขายก่อ ในราคา1,000 กหาปณะนี่ ต้านบ่ขาย ต้านบ่ขาย บ่ขายหื้อ เพราะกึ๊ดว่าของตึงสองสิ่งเนี่ย เฮาบ่กึ๊ดตี้จะขาย คนหมู่นั้นได้ทำสักการะตถาคตเจ้าฉันใด เฮาก็ควรทำสักการะฉันนั้นเหมือนกั๋น ต้านก็เลยนำเอานมส้มผสมน้ำผึ้งไปถวายพระพุทธเจ้าวิปัสสี โดยก๋านทำดี โดยก๋านตานในครั้งนี้ เมื่อเปิ้นละจากโลกมนุษย์ไปแล้ว ก็ได้ไปเกิดบนสวรรค์จั๊นดาวดึงส์ ในอรรถกถาได้เล่ากล่าวเพิ่มเติมว่า จาวเมืองได้จ้วยกั๋นทำตานถวายพระพุทธเจ้า ครั้งนั้นเขาก็ตรวจผ่อตานแล้ว ก็ปบว่าขาดน้ำผึ้งกับนมส้ม ก็เลยมอบหมายหื้อหมู่บุรุษตังหลายแยกย้ายกั๋น ไปเฝ้าต๋ามถนนหนตางปากประตู๋เมือง ว่ามีใผเอาน้ำผึ้งมาก็จะดักซื้อ ในวันนั้นกุลบุตรผู้นึ่ง หมายถึงพระสีวลีนั่นเนาะ ก็ถือหม้อใส่นมส้มออกบ้านไป เปื้อจะเข้าไปในเมือง หมายจะเอานมส้มนี่ไปแลกกับของตี้ตั๋วเก่าต้องก๋าน ในสมัยนั้นก็คงจะเงินทองหายาก ใจ๊ของแลกเปลี่ยนกั๋นเอา ระหว่างตางเขากึ๊ดจะล้างมือล้างเท้าเสียก่อนจะเข้าในเมือง เขาก็หันใส่ฮางเผิ้งตี้บ่มีตั๋วเผิ้ง กึ๊ดว่าฮางเผิ้งนี้คงจะเกิดแก่เฮาด้วยบุญ ก็เลยถือเอาฮางเผิ้งตี้มีน้ำเผิ้งเต๋มไปหมด บ่มีตั๋วเผิ้งอยู่ เข้าไปสู่พระนคร หมู่บุรุษตังหลายตี้เฝ้าอยู่ปากประตู๋ หันเข้าใส่ก็ถามว่า ตั๋วต้านก่ำลังจะเอาน้ำเผิ้ง เอานมส้มไปหื้อใผจา ต้านสีวลีก็ตอบว่า เฮาบ่ได้เอาไปหื้อใผ แต่เฮาจะเอาไปแลกเปลี่ยนสินค้า จะเอาไปขาย เขาตังหลายก็เลยขอซื้อด้วยเงิน1 กหาปณะ กุลบุตรนั้นกึ๊ดว่า ของสองสิ่งนี้บ่น่าจะมีก้าขนาดนี้ เป๋นจาใดเขาขอซื้อราคาแปง ก็เลยบอกว่า เฮาจะบ่ยอมขายเพียงกหาปณะเดียว หมู่บุรุษตังหลายก็ เอ้า บ่เอานึ่งก็เอาสองเนาะ อั้นก็ซื้อ2 กหาปณะ จะเอาก็ บ่ขาย ก็เพิ่มราคาขึ้นไป เนี่ยจะใดอะ งานก็จะเริ่มแล้ว จะไปเซาะตี้อื่นก็บ่ตัน เอาเนี่ย ตี้หันเนี่ย ก็เลยเอาราคาขึ้นติ๊กๆ อะ เพิ่มเงินขึ้นไปจ๋นเถิงปันกหาปณะ ก้าน้ำเผิ้งกับน้ำนมส้มนี่นะ ก็ทำหื้อบุรุษผู้นี้ก็สงสัยว่า เอ๊ะ เป๋นจาใดหมู่เขาต้องก๋านของตึงสองสิ่งนี้ ใค่ได้แต๊ใค่ได้ว่า จากราคา 1 กหาปณะ 2 กหาปณะ บ่าเดี่ยวนี้ 1,000 กหาปณะ เอาไปเยียะอย่างใดกั๋นจ๊ะ ก็เลยถามหาเหตุผลว่าเป๋นจาใดทุกคนต้องซื้อแปง คนตังหลายก็จี้แจงว่า ต้านผู้เจริญ บ่าเดี่ยวนี้พญาเจ้าเมืองเปิ้นจะถวายตานอารามใหญ่กับพระพุทธเจ้าวิปัสสี บ่าเดี่ยวนี้ก็ขาดน้ำนมส้มกับน้ำเผิ้ง เฮาจะทำตานหื้อเป๋นตานอันเลิศ ก็เลยเซาะซื้อ ถ้าบ่ได้ พญาเจ้าเมืองก็จะลงโต้ษ และบ่าเดี่ยวนี้แถมอย่างนึ่ง หมู่ข้าตังหลายจะตานแข่งกับพญาเจ้าเมือง พญาเจ้าเมืองเปิ้นจะตานอารามใหญ่ แต่บ่าเดี่ยวฮู้แล้วว่าเปิ้นขาดของสองสิ่ง ถ้าบ่ได้หมู่ข้าก็จะก๊านพญาเจ้าเมือง แต่ถ้าหมู่ข้าหาซื้อได้ ก๋านตานนี้ก็จักสมบูรณ์ พระสีวลีในจาตินี้คือเป๋นกุลบุตรก็ถามว่า น้ำนมส้มน้ำเผิ้งเนี่ย หมู่จาวเมืองถวายได้เต้าอั้นกา หรือว่าคนทั่วไปก็ถวายได้ กาว่าจะหื้อเฉพาะพญาเจ้าเมือง คนตังหลายก็ตอบว่า หมู่เฮาบ่ได้ห้ามว่าจะหื้อใผตาน บ่หื้อใผตาน ใผตานได้หมด พระสีวลีก็ถามว่า ผู้บริจาคเงิน 1,000 กหาปณะในวันเดียว เปื้อจะทำตานครั้งนี้มีก่อ ก็บ่มีเก้า เนี่ย เขาก็บอกว่าถ้าอย่างอั้น ตั๋วเฮานี่ จะเอาน้ำเผิ้งกับนมส้มราคา 1,000 เนี่ย เนี่ย เฮาจะหื้อไป จะเอาเป๋นส่วนร่วมในก๋านตาน จาวเมืองก็ตอบว่าดีก่ะ แล้วจะหื้อหมู่เฮาเยียะจาใด พระสีวลีก็บอกว่า พวกท่านจงไปบอกจาวบ้านจาวเมืองฮู้ๆ ว่า มีบุรุษผู้นึ่งบ่ยอมขายของตึงสองอย่าง แม้จะมีราคาเถิง 1,000 กหาปณะ แต่เขาประสงค์จะร่วมบุญด้วยมือของตั๋วเอง พวกท่านก็จงหมดความกังวลเสีย ว่าจะบ่ได้ของสองอย่างนี้ได้แน่นอน แต่ว่าเฮาจะเอาไปถวายคนเดียว จาวเมืองตังหลายก็บอกว่า ท่านจงเป๋นผู้มีส่วน เป๋นหัวหน้าในก๋านตานเต๊อะ นะ กุลบุตรหมายเถิงพระสีวลี ก็ได้นำเอากหาปณะตี้ติดตั๋วเนี่ย ไปซื้อเครื่องเทศห้าอย่าง ทำหื้อเป๋นป่นๆ เป๋นผงๆ แล้วก็ทำนมส้มจากนมส้มแล้วก็คั้นๆ รวงเผิ้งผสมปรุงด้วยเครื่องเทศห้าอย่าง เอาใส่ลงในใบบัว เรียบร้อยแล้วก็ถือไป นั่งบ่ไก๋จากพระพุทธเจ้าวิปัสสีเต้าใด เมื่อคนตังหลายเอาเครื่องสักการะของตั๋วเข้าไปถวายต๋ามลำดับ เปิ้นก็จัดคิวเหมือนกั๋นเนาะ อ้าว ต่อไปครอบครัวนี้เข้ามาเกน ครอบครัวนี้เข้ามาเกนอีกอะ ก่อนถวายเขาก็ได้กราบทูลว่า ข้าแด่พระองค์ผู้เจริญ สักการะอันยากไร้นี้เป๋นของข้าพระองค์ ขอพระองค์โปรดอาศัยความอนุเคราะห์ข้าพระองค์รับสักการะนี้เถิด พระพุทธเจ้าวิปัสสีพระองค์ทรงอนุเคราะห์รับสักการะนั้นโดยบาตรศิลา เป๋นบาตรหิน เป๋นบาตรตี้ต๊าวมหาราชตังสี่ได้ถวาย จากนั้นพระองค์ก็อธิษฐานหื้อสักการะนั้นบ่หื้อหมดไป แม้จะมีภิกษุมาเถิงหลายปันหลายหมื่นต๋น ในอรรถกถาได้กล่าว ในอรรถกถาเอกนิบาตได้กล่าวว่า ภิกษุมีเถิง 68,000 รูป หลังตี้พุทธเจ้าเสวยแล้ว เขาก็ถวายบังคมกราบทูลว่า ข้าแด่พระองค์ผู้เจริญ ข้าพระองค์ได้หันพระผู้มีพระภาคเจ้าแล้ว วันนี้จาวเมืองพันธุมวดี ได้นำสักการะมาถวาย โดยผลแห่งก๋านตานนี้ แม้ข้าพระองค์พึงเป๋นผู้เลิศด้วยลาภ เลิศด้วยยศในทุกภพจาติ พระศาสดาตรัสว่า จงเป๋นอย่างตี้ปรารถนาเถิด แล้วพระองค์ก็อนุโมทนา ในอรรถกถา อรรถกถาอุทานนี่เปิ้นได้อธิบายเพิ่มเติมว่า ก๋านถวายน้ำอ้อย แล้วก็นมส้มมีก้า 1,000 กหาปณะ พร้อมกับจาวเมือง มาแถมจาตินึ่งได้อันเป๋นพญาเจ้าเมือง มาเป๋นพญาเจ้าเมือง แล้วก็เกยได้ไปตกมรณหกเหมือนกั๋นนะ เออ มาจาติสุดท้ายตี้ว่าเกิดยากนั่นเนาะ ท่านผู้ฟัง เรื่องราวเป๋นอย่างใดก็ฟังกั๋นไปเรื่อยๆ เอาจ๋นเถิง 5 โมง 40 พระศรีวลีได้กล่าวเถิงบาปกรรมในหนหลังว่า ได้เป๋นพญาเจ้าเมืองจาตินึ่ง เป๋นพญาเจ้าเมืองพระนครปาราณสี ครั้งนั้นได้สั่งหื้อทหารไปล้อมประตู๋เมืองของศัตรู๋ ประตู๋ตี้ถูกล้อมของพญาเจ้าเมืองตี้มีเดชฮักษาไว้ได้เพียงวันเดียว ผลของกรรมนั้น เฮาจึงต้องตกมรณหกอันร้ายกาจตี้สุด ในอรรถกถาอุทานได้กล่าวเพิ่มเติมว่าในจาตินึ่ง พระนางสุปวาสา อันเป๋นมารดาของพระศรีวลี ซึ่งเป๋นอัครมเหสีของพญาเจ้าเมืองกรุงปาราณสี ต่อมาพระเจ้าโกศลได้กรีธาทัพยึดเมืองปาราณสี ปลงพระชนม์พระเจ้าปาราณสี แล้วสถาปนาอัครมเหสีของพระเจ้าปาราณสี หื้อเป๋นมเหสีของตนเอง ฝ่ายพระโอรสก็คือพระศรีวลี หนีออกจากเมือง กั๋วโดนประหารชีวิต หนีออกจากเมืองไปช่องระบายน้ำ รวบรวมหมู่ญาติสนิทมิตรสหายตี้ยังจงรักภักดี พร้อมกับนั้นก็ลำดับนั้นก็ยกก๋ำลังมาตั้งค่าย ในตี้บ่ไก๋กรุงปาราณสีต่อไป ก็ส่งทูตแต้มสารไปเถิงพระเจ้าโกศล ยื่นคำขาดมีสองตางหื้อเลือก จะรบ หรือว่าจะยอมยกราชสมบัติ ฝ่ายพระราชมารดา ได้ฟังสารแล้วก็แอบส่งสารตอบไปว่า ลูกเหย อย่ารบ หื้อตัดเส้นทางสัญจรเข้ากรุง แล้วก็ล้อมทุกด้าน บ่เมินบ่นานจาวเมืองจะเกิดความโกลาหล เกิดความตุ๊กข์ยากลำบาก บ่มีน้ำ บ่มีอาหาร พวกเขาก็จะยับพญาเจ้าเมืองส่งหื้อลูกเอง อันนี้แม่ก็แอบส่งจดหมาย พระโอรสก็ทำต๋าม พระศรีวลีก็ทำต๋ามตี้กำแนะนำของพระราชมารดา ทำก๋านปิดล้อมกรุงปาราณสีเป๋นเวลา 7 ปี๋เลย แล้วก็เปิดช่องหื้อคนนำเอาพืชเอาน้ำเข้าออก เปื้อจะหื้อมีชีวิตปอตี้จะดำรงชีวิตอยู่ได้เต้าอั้น พระราชมารดาก็ทรงฮู้ก๋านเปิดช่องนั้น ก็เลยส่งสารไปว่า เจ้าอย่างโง่เปิดช่องเข้าออก ปิด ปิดลูกปิด ปิดช่องตางนี้ ปิดหื้อหมด บ่หื้อใผเข้าใผออกลูกเหย พระโอรสก็ทรงปิดช่องตางเดินนี้แถม 7 วัน เมื่อปิดตางเข้าออก คนในก็บ่ได้ออก คนนอกก็บ่ได้เข้า กำนั้นก็กั้นข้าวกั้นน้ำก็เดือดร้อน จาวเมืองก็เลยบุกไปจับพระเจ้าโกศล แล้วก็ตัดพระเศียรมามอบหื้อพระราชโอรส อันเนี้ยผลของอกุศลกรรมตี้ไปปิดล้อมเมืองเนี่ย มาส่งเถิงจาติสุดท้าย ทำหื้อพระสีวลีราชกุมารเนี่ย คนตี้ธรรมดาทั่วไปเนี่ย เปิ้นจะอยู่ในต๊องบ่เกิน 8 เดือน 9 เดือน แต่ว่าพระสีวลีอยู่ในต๊องเถิง 7 ปี๋ ก๋านปิดประตู๋เมือง บ่หื้อเปิ้นได้เข้าได้ออกแถม 7 วัน ก็ทำหื้อต้องอยู่ในต๊องยาวไปแหม 7 วัน 7 ปี๋ 7 วัน แล้วก็พระนางสุปาวาสาต้องตุ๊กข์ทรมาน อุ้มต๊องยาวนาน 7 ปี๋ 7 วัน หลังจากตี้เกิดแล้ว พระสารีบุตรก็ถามพระกุมารว่า เธอยังพอจะทนได้อยู่ก่อ สีวลีกุมารตอบว่า ข้าแด่พระคุณเจ้า กระผมมีความสุขอยู่ตี้ไหนได้เล่า กระผมต้องอยู่ตี้โลหะกุมภีถึง 7 ปี๋ โลหะกุมภีนี่คือนรกขุมนึ่งนะ ญาติโยม โลหะกุมภีนรก ตี้เฮาฟังธรรมมาลัยโผดโลกอะ โลหะกุมภี ต๋ายแล้วกลับก๋ายตั๋วดังเก่า ไฟเอาอยู่คืนวัน อันเนี้ยแถมแห่งนึ่ง ศรัทธาญาติโยม ทรงสดับธรรมแล้วทรงเปิดประตู๋เมือง พระสีวลีได้กล่าวไว้ว่า ภพจาติสุดท้ายในบัดเนี้ย ได้เกิดในโกริยนคร พระชนนีคือแม่จื้อว่าสุปวาสา ส่วนป้อคือพระชนกนามว่ามหาลิลิชวี แห่งเจ้าแห่งแคว้นวัชชี เฮาเกิดในราชวงศ์ก็เพราะบุญกรรม แล้วเพราะกรรมตี้ไปล้อมเมืองนั่นน่ะ ก็เลยจะต้องตุ๊กข์อยู่ในต๊องแม่เถิง 7 ปี๋ ต้องอยู่แหม 7 วัน เพียบพร้อมไปด้วยมหันตตุ๊กข์ แม่ของเฮาต้องประสบตุ๊กข์ไปตวย ก็เพราะว่าหันดีหันงาม แม่ก็ตุ๊กข์ ลูกก็ตุ๊กข์ เพราะว่าแอบส่งจดหมายไปบอกหื้อลูกว่าหื้อล้อมเมืองเลย ปิดประตู๋เลย 7 วันตี้ว่าปิดประตู๋น้อยนั่นน่ะ ในอรรถกถาเอกนิบาตได้กล่าวว่าพระสีวลีนี่เปิ้นเป๋นสักยกุมาร แต่อรรถกถาอุทานได้กล่าวว่าเป๋นพระราชโอรสของพระเจ้าโกริยะ บาลีอปทานได้กล่าวว่าเป๋นพวกเจ้าลิชวี ต่อมากล่าวเถิงต๋อนตี้ทารกในครรภ์มีบุญนัก แม่สร้างความสุขหื้อญาติ พระนางเข้าเฝ้าฟังธรรมพระพุทธเจ้าเพียงครั้งเดียว แม่นี่นะ แม่ของพระสีวลีก็คือพระนางสุปวาสาเนี่ย ไปฟังธรรมพุทธเจ้าครั้งเดียวอะ บรรลุโสดาบัน หลังจากนั้นบ่เมินบ่นานเปิ้นก็ตั้งครรภ์ ทารกตี้อยู่ในพระครรภ์ก็มีบุญนัก เพราะตั้งแต่ปฏิสนธิในครรภ์ พระนางสุปวาสา ก็ได้ฮับเครื่องบรรณาการจากเมืองต่างๆ ญาติตังหลายเอามาหื้อ วันไหน 500 ชิ้น 500 ชิ้น ตึงเมื่อเจ๊าเมื่อแลงนะ มีก้าคนเอาของเอาครัวมาหื้อ คนนั้นก็เอานั้นมาฝาก คนนี้อันนี้มาฝากนะ ขนาดว่ายังบ่ได้เกิดเลยเนาะ หมู่ญาติตังหลายต้องก๋านทดลองบุญ ว่าพระนางจะมีบุญแต๊ก่อ ก็เลยหื้อพระนางเนี่ย เอาพระหัตถ์เอามือไปก๋ำเต๋มหมู่พืช ตี้หมู่บรรดาก้วยกาอะหยังกาตี้บ่ดอกบ่จ้อบ่หน่วย เอามือไปจับต้องหมู่บรรดาพืชพัณฑ์ธัญญาหาร ก็แตกหน่อออกจ้อมานะ โอ้ เป๋นเม็ดเป๋นหน่วย แล้วก็เอามือไปก๋ำตี้ข้าว เม็ดข้าว เอาไปหว่านลงไป ได้ผลผลิตขึ้นมา นี่ เต๋มหลองข้าวไปเลย นะ ข้าวตี้บ่มีก็เต๋มหลองข้าว แล้วก็หื้อพระนางไปจับหม้อข้าว โอ้ หม้อข้าวนี่ก็ข้าวตักอย่างใดก็บ่หมดอะ เอาแจกจ่ายกั๋นไปทั่วบ้านทั่วเมือง ตราบใดตี้พระนางยังบ่ยกพระหัตถ์ออก เอามือก๋ำไว้หั้นเนาะ ข้าวก็มีอยู่ บ่หมดบ่เสี้ยง คนตังหลายก็เลยเล่าลือกั๋นว่า โอ้ เป๋นบุญเนาะ เป๋นบุญ เป๋นบุญของพระนางสุปวาสา แต่ว่าทารกตี้อยู่ในพระครรภ์ ครบก๋ำหนดแล้วก็ยังบ่คลอด ทำหื้อพระนางสุปวาสานี่ต้องอุ้มต๊องทรมาน ตึงก๋ายตึงใจ๋ 7 ปี๋ 7 วัน พระนางทรงอดกลั้นความตุ๊กข์ โดยก๋านตรึกตรองในธรรมสัมมาวิตกสามอย่าง คือ นึ่ง ทรงตรึกนึกเถิงพระพุทธเจ้าตี้ตรัสรู้เองโดยชอบ ทรงแสดงธรรมเปื้อละตุ๊กข์ สอง ทรงตรึกนึกเถิงพระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ซึ่งปฏิบัติดีแล้ว ปฏิบัติเปื้อจะละตุ๊กข์ สาม ทรงตรึกนึกเถิงนิพพาน ซึ่งเป๋นตี้บ่มีตุ๊กข์ เป๋นสุขดี ต๋อนนั้น พระนางได้ขอหื้อพระสวามีปาไปเข้าเฝ้าพุทธเจ้า เปื้อจะไปกราบทูลต๋ามกำของนาง พระสวามีก็ฮับกำแล้ว ก็ปาไปเสด็จเข้าเฝ้าพุทธเจ้า แล้วก็กราบทูลว่า ข้าแด่พระองค์ผู้เจริญ พระนางสุปวาสา ขอถวายบังคมพระบาทของพระผู้มีพระภาคเจ้าโดยเสียงกล้าว หื้อตรัสถามเถิงความมีอาพาธน้อย โรคเบาบาง ความกระปรี้กระเปร่า ทรงพระก๋ำลังและอยู่สำราญของพระองค์ ข้าแด่พระองค์ผู้เจริญ พระนางสุปวาสา ทรงครรภ์อยู่นาน 7 ปี๋ มีครรภ์หลงอยู่ 7 วัน พระนางสุปวาสานั้นตุ๊กข์เวทนามาเบียดเบียน ทรงอดกลั้นอยู่นาน แล้วก็นึกตรึกตรองสามข้อว่า นึ่ง พระผู้มีพระภาคเจ้าพระองค์นั้น ตรัสรู้เองโดยชอบ ย่อมทรงแสดงธรรมเปื้อจะละตุ๊กข์ สอง พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าพระองค์นั้นปฏิบัติดี ปฏิบัติเปื้อละตุ๊กข์ สาม นิพพาน ซึ่งเป๋นตี้บ่มีตุ๊กข์ปานนี้ เป๋นสุขดีหนอ พุทธเจ้าตรัสว่า พระนางสุปวาสา จงเป๋นผู้มีความสุข หาโรคบ่ได้ คลอดบุตรหาโรคบ่ได้เถิด จบพุทธดำรัสนี้ พระนางสุปวาสาก็แช่มชื่นเบิกบาน มีความสุขหาโรคบ่ได้ ประสูติพระโอรสอันหาโรคบ่ได้ พระสวามีของพระนางฮับพุทธดำรัสแล้ว ก็ชื่นชมยินดีในภาษิตของพระผู้มีพระภาคเจ้า เสด็จลุกจากตี้ประทับถวายบังคมประทักษิณ แล้วก็เสด็จกลับพระนคร เถิงแล้วก็หันว่าพระนางสุปวาสามีความสุขหาโรคบ่ได้ ประสูติพระโอรสแล้วก็ทรงดำริว่า อัศจรรย์จริงหนอ บ่เกยมีมา ตถาคตมีฤทธิ์มาก มีอานุภาพมาก บัดนี้พระนางสุปวาสามีความสุข ประสูติพระโอรสหาโรคบ่ได้ ทรงปลาบปลื้มใจ๋เบิกบานใจ๋ มีปีติโสมนัส พระนางสุปวาสาทูลขอหื้อพระสวามีเสด็จไปเข้าเฝ้าพุทธเจ้า แล้วก็ทรงทราบว่าบัดนี้พระนางประสูติพระโอรสแล้ว ขอหื้อทูลนิมนต์พุทธเจ้าพร้อมกับพระสงฆ์ หื้อเสด็จมารับภัตตาหารในวัง 7 วัน พระสวามีก็เสด็จไปเข้าเฝ้า กราบทูลต๋ามกำตี้พระนางขอ ว่าหื้อนิมนต์พุทธเจ้ามาฉันในวัง 7 วัน เพราะบ่าเดี่ยวนี้ประสูติแล้วนะ เพราะเหตุตี้ทารกนั้นคลอดยาก แต่เมื่อคลอดแล้วก็ทำจิตใจ๋ของหมู่ญาติตี้ก่ำลังเร่าร้อนหื้อดับเย็น หมู่ญาติตังหลายก็เลยตั้งจื้อว่าสีวลี วันนั้น อุบาสกคนนึ่งเป๋นอุปัฏฐากของโมคคัลลานะ ได้นิมนต์พระสงฆ์พุทธเจ้าไปฉันในวัน แถมวันนึ่ง พุทธเจ้าก็พระองค์ได้ตรัสเรียกโมคคัลลานะว่า อันเนี้ยโมคคัลลานะ เธอไปหาอุบาสกนั้น แล้วบอกเขาว่าท่านผู้มีอายุ พระนางสุปวาสาตั้งครรภ์อยู่ 7 ปี๋ 7 วัน บ่าเดี่ยวนี้พระนางประสูติพระโอรสแล้ว ได้นิมนต์พระสงฆ์มีพุทธเจ้าเป๋นประธาน หื้อไปฉัน 7 วัน พระนางจักถวายภัตตาหาร 7 วัน ก๋านฮับนิมนต์ของท่านจักทำภายหลังจากนี้ คือหมายถึงว่าพุทธเจ้าก็บอกหื้อว่า ตี้อื่นจะไปฮับนิมนต์เต๊อะเน่อ อี้นะ ถ้าจะฮับตี้อื่นก็ต้องหลัง 7 วันก่อน อี้เนาะ ไปโปรดเมตต๋านาง พระนางสุปวาสานี้ก่อน โมคคัลลานะก็ทูลฮับพุทธดำรัส แล้วก็เข้าไปหาอุบาสกตี้บ้าน แล้วก็บอกต๋ามตี้พระองค์ได้ตรัส อุบาสกก็ว่าได้อยู่ ท่านผู้เจริญ บ่เป๋นหยัง หมายความว่า โยมอื่นๆ อุบาสกอื่นๆ ก็จองคิวไว้แล้ว ก็ไปบอกอย่างอี้ อุบาสกนี่ก็บ่เป๋นหยัง นะ บ่เป๋นหยัง โมคคัลลานะ นะ จะเป๋นผู้ฮับประก๋านธรรมสามอย่าง นะ คือโภคสมบัติ ชีวิต ศรัทธา ก็หื้อนางสุปวาสาได้ถวาย หื้อเสี้ยง 7 วันนี้เหียก่อน แล้วผมก้อยตานมาลูน โมคคัลลานะก็ว่า ดูก่อนท่านผู้มีอายุ อาตมาจะฮับประก๋านธรรมสองอย่างก็คือโภคสมบัติ แล้วก็ชีวิตของท่าน แต่ว่าศรัทธาในตั๋วท่านนี่ อาตมาก็บ่ประกั๋นน่ะ นะ บ่ฮับประกั๋นเต้าใดนะ ศรัทธานี่ อุบาสกก็ว่า ข้าแต่ท่านผู้เจริญ ถ้าว่าโมคคัลลานะผู้ฮับประกั๋นอย่างนี้แล้ว พระนางสุปวาสาก็จงถวายภัตตาหาร 7 วันเถิด ท่านโมคคัลลานะยังอุบาสกหื้อยินยอมแล้ว ก็ได้กราบทูลพระเจ้าทรงทราบ ในอรรถกถากล่าวว่าอุบาสกยอมเพราะเคารพในพระเถระ ก็คือพระโมคคัลลานะ พระพุทธเจ้า โดยบุญของพระนางตวย สำหรับวันนี้จบเต้าอี้ เนี่ย ญาติโยม มาเถิงต๋อนนี้เนี่ย ขนาดว่าพระโมคคัลลานะนี่ เปิ้นก็ยังฮับประกั๋นนะ ศรัทธาเนี่ย ศรัทธาเฮามันมีถอยลอ อันโภคสมบัตินี่ฮับประกั๋น ชีวิตนี่ฮับประกั๋น แต่เรื่องศรัทธานี่บ่แน่ใจ๋ วันนี้ศรัทธา วันพูกบ่ศรัทธา วันนี้จะตาน วันพูกบ่ตาน อันนี้ศรัทธานี่บ่มั่นใจ๋ ศรัทธาสัตถึก ลูกฉันสึก ฉันไม่ศรัทธา ศรัทธาสัตทวด ลูกฉันบวช ฉันจึงศรัทธา ศรัทธาสัตถวย ขอหวยได้ ฉันจึงศรัทธา เนี่ย ขอหวยบ่ได้ก็บ่ศรัทธา ศรัทธานี่บ่ฮับประกั๋น มันมีผุดมีโผล่ ศรัทธานี่เนาะ ศรัทธาดอกไม้ไหว ศรัทธาหัวเต่า ก็แล้วแต่นะ อันนี้ขนาดพระมหาเถระโมคคัลลานะเปิ้นยังบ่กล้าฮับรองอะ โภคสมบัตินี่ฮับรองกา ชีวิตนี่ฮับรองกา แต่ศรัทธาอาตมาไม่ฮับรอง ก็ตึงแต๊เนาะ บางทีแค่แลน้อยเดียว บิดไปเลย บิดเขาแปะไปเลย อะหยังก็บ่ฮู้ ตัดโอกาสตั๋วเองไปเสีย เรื่องบ่เป๋นเรื่อง แค่แหละน้อยเดียว เอาละ ญาติโยมต้านตังหลาย จะโทรศัพท์เข้ามา จะอู้จะจ๋า ตางในฮั้วในเวียงก็มีเน่อ ฟังตางฝายหินก็ตึก 6 โมง ต้านอาจ๋ารย์วิศวัฒน์เปิ้นฮับจั๋นทร์เถิงศุกร์ เว้นวันผัดวันเดียว เว้นตะวา ก็ได้ฟังกั๋นตี๋ 3 เถิง 6 โมง สลับสับเปลี่ยนกั๋นเนาะ เว้นวันผัดเน่อ ถ้าเฮาอยู่ในเวียงฟัง 104.5 หลวงป้อบุญปั๋นเขากะ ไหลมาหากั๋นนี่นะ จั๋นทร์เถิงศุกร์ เอาละ ญาติโยม ก็เดี๋ยวจะแจ้งข่าวมาใหม่นี่ก่อน พอดีต้านพระครูสุจินต์ ตี้นาน้อย เปิ้นได้แจ้งข่าวมานี่ จะแจ้งประชาสัมพันธ์ โทรศัพท์นี่ก็ โอ้ กว่าจะขึ้นนี่นะ ดำคลึเหียก่อนนี่ หน้าจอนี่มืดทึกเหียก่อน ค่อยๆ ยังใดก็ได้ บ่ออกมาสักเตื้อ ก็เดี๋ยว ก็เดี๋ยว เอา อ่านมาแล้ว อันนี้ตางปุ้นเน่อ นาน้อยปุ้นเน่อ ศรัทธาญาติโยม ก๋ำหนดก๋านบำเพ็ญกุศล เดี๋ยวฟั่งโทรเตื้อ ฟั่งโทรเตื้อ เดี๋ยวอ่านนี่ก่อน ถ้าบอกเบอร์โทรก็ก้อยโทร เย็นไว้โยม เย็นไว้ ใจ๋เย็นๆ ขอเจิญฮ่วมงานบำเพ็ญกุศลสวดอภิธรรม งานบำเพ็ญกุศลศพพระครูประโชตินันทคุณ อายุ 77 ปี๋ พรรษา 48 อดีตรองเจ้าคณะอำเภอกิตติมศักดิ์ อดีตเจ้าอาวาสวัดศรีบุญเรือง ตำบลศรีสะเกษ อำเภอนาน้อย จังหวัดน่าน ต้านได้มรณภาพเมื่อวันเสาร์ตี้ 14 กันยา บ่าเดี่ยวนี้ตางคณะศรัทธาลูกศิษย์ลูกหา ก็ตั้งศพบำเพ็ญกุศลตี้วัดศรีบุญเรือง ตำบลศรีสะเกษ อำเภอนาน้อย จังหวัดน่าน ก็ตั้งแต่บ่าเดี่ยวเนี้ยจ๋นเถิงวันตี้ 21 เน่อ วันตี้ 21 เนี่ย ญาติโยม เปิ้นจะปิดศพไว้นะ ก็เจิญจวนศรัทธาญาติโยม อันนี้ต้านพระครูสุจินต์ วัดหนองปลาข่า เปิ้นได้ฝากประชาสัมพันธ์มา เอาละ โทรมาเลย กำนี้ 099 8366 322 099 8366 322 ถ้าบอกเบอร์อย่างอี้ก็ก้อยโทรกะ ถ้าบ่ตันบอกเบอร์เตื้อก็จะไปหม้อเตื้อ เอาเย็นไว้ เย็นไว้ ถ้าบอกเบอร์ก็กดมา 099 8366 322 เอา ฮับก่อน เจริญปอน ไหว้สาเจ้า ต้านพระครู จากตางใด จากฝางเจ้า เมืองฝาง อ๋อ เจ้า ฟังชัดดีกา เจ้า ชัดเจนดีเจ้า ตื่นเจ๊าเหมือนกั๋นเนาะ เจ้า ตื่นเมื่อตี 3 นะเจ้า ฟังตุ๊ยอง ตุ๊ลุงยอง ตุ๊ลุงยอง ดีแล้วกะ เจ้า โมทนา เจ้า ไหว้สาเจ้า เมืองฝาง เจ้า เจริญปอน ปิดวิทยุเสียก่อน เจ้า ไหว้สาเจ้า ต้านพระครู ว่ามาเลยแม่จัน เออ ฮับประกั๋นบ่ได้ละ ศรัทธา ศรัทธามีผุดผุดโผล่โผล่ แต่ตั้งใจ๋จะดีเถิงว่าแต่ ได้สักกำเนี่ย มีมาเมินแล้วเหรอ มีมานาน ศรัทธาบ่มั่นคง ชัดเจนดีนะเจ้า อยู่ดีมีสุข ต่อไป เจริญปอน เจ้า ไหว้สานะ เจ้า ห้วยโทก เจ้า ห้วยโทกบ้านโฮง ฟังอาจ๋ารย์มาเตศน์นี่ม่วนแต๊ม่วน ม่วน ฟังไปเรื่อยๆ วันพูกนี่บ่ได้มา เจ้า อันอาจ๋ารย์ พระศรีวลีนี่เป๋นว่าเปิ้น มันเป๋นมาเป๋นจะอั้นเนาะ เออ เป๋นอย่างอี้กะ เจ้า ฟังไปเรื่อยๆ แม่บ่ได้ฮู้นะ ไปบ้านเปิ้นเอามาถวาย เพราะว่าเกยอันพระเจ้าทันใจอะ แม่ก็ไป สีวลีกับสีวลีอันน่ะเนาะ เจ้า เปิ้นก็เขียนลงว่าพระสีวลีไม้กองเนี่ย ได้ฮู้เดียวเนี่ยเนาะ เจ้า เจ้า ฟังต่อไปแถม อ๋อ เจ้า เจ้า โมทนา เจ้า โอ้ ข้างแหมหลายต๋อนอยู่ ปะวันปุธหน้าปะกะ ได้ฟัง เจริญปอน โอ้ กราบนมัสการไหว้สาเจ้า จากตังใด จากแม่สุนน้อยฝางเจ้า อำเภอฝาง เจ้า ฟังชัดดี โทรเตื้อนี่มันเหมือนลำปี๋นะ มัน สีวลีมหาเถโร หมอหน่อยครับ อ๋อ โอ้ ฟังว่าสีวลีม่วนแต๊เนาะ ปลื้มใจ๋ในบุญเปิ้น อธิษฐานไปตวยเหียเจ้า แหมเตื้อก็เปาะวันปุธหน้าเปาะจะได้ยินนะ เจ้า เจ้า วันพูกก็หยุด อันพูดถึงว่าอันงานสลากพัดนี่เนาะ บ้านแม่สุนน้อยนี่ก็เดี๋ยวจะตานดาวันตี้ 23 24 ตานสลาก 24 ตาน คนนี้ก็ปี๋อะเจ้า ดีแล้วกะ ดีแล้วกะ โอ้ งานบุญแม่สุนน้อยนี่ นี่ปะพดเถียวปี๋หน้าปะ ยังจะ ดีละ โมทนา สลาก แล้วก็จะมีกฐิน แล้วก็จะมีปอยหลวงตาน โอ้โธ่ กุฏิ ว่าเดือนกุมภาปะอย่าง ดีกะ เกียมไว้หั้นกะ เกียมไว้เนอะ เจ้า ดีใจ๋ ปลื้มใจ๋ อธิษฐานไว้ละ อันแดงอธิษฐาน ก๋านกิ๋นก๋านตานนี่มันบ่ตึงสำเร็จไป อธิษฐานไว้ เพราะว่าอันอู้เถิงว่ากุฏิสงฆ์ โอ้ ว่าอันเฮากึ๊ดหาตั้งแต่แม่เก๊ากิ๋นตาน อธิษฐานมา มันก็จะสำเร็จละ หลายปี๋นี่ก็จะมีปอยหลวง เดือนกุมภาแหมเอียกะ โอ้ บ้านนี่แต๊ เดี๋ยวนี้เปิ้นจะสลากจะหยังแหมเนี่ย แล้วก็จะกฐินแหม แล้วก็จะว่างสองสามเดือน เดือนสองเดือน มีกั๋นเอียกะเจ้า ก็ได้ฟังธรรมะเนี่ย โอ้ อธิษฐานเป๋นวัน อนุโมทนาโตย เจ้า แล้วจะอันกราบนั้น ยังถามต้านนะเจ้าว่าอัน เขาอู้เถิงว่าเฮาสวดมนต์ไหว้พระบ้านเฮาเนี่ย อัน เฮาจ๋ำเป๋นตี้จะต้องมาวันทาหลวงก่ออะ ก็แล้วแต่โอกาส มีเวลานักก็ว่าไปเต๊อะ เฮาว่าคนเดียวเฮาเหรอ เจ้า บ่เป๋นหยังเนาะ บ่เป๋นหยังอะ เพราะว่าเตื้อนี่ก็จะวันทา ถ้าบ่ได้นี่ก็เอาตึกห้า บ่เป๋นหยังอะ ว่าไปเต๊อะ ว่าไปเต๊อะเนาะ กรรมฐานครูบาอาจ๋ารย์เจ้า ว่าไปเต๊อะ บ่เป๋นหยัง เจ้า เจ้า ชัดเจนดีนะเจ้า โมทนา เจ้า กราบนมัสการไหว้สาเจ้า เปิ้นก็ปลื้มในบุญเนาะ ตานไปเต๊อะ ม่วน ม่วนใจ๋ก็ทำไป เจ้า ท่านว่าโห เจริญปอนอยู่ไหน แม่ลีเจ้า ลี บ้านหยังแม่ บ้านห้วยแหนเจ้า บ้านห้วยแหน ห้วยแหน ตำบลป่าไผ่เจ้า ป่าไผ่ อำเภอลี้ ฟังชัดดีกา เจ้า ฟังชัดดี ฟังตึงวันเจ้า โทร ฟังตึงวัน อนุโมทนาเน่อ เจ้า อยู่ดีมีสุข ห้วยแหน เจริญปอน ไหว้สาเจ้า จากตังใด พระเจ้าแดง สันพระเจ้าแดง ฟังคลื่นไหน ฟังสถานีใด 96 เจ้า 96 เปิ้นมีลู เดี๋ยวเนี่ย 96 หยังก็ เจ้าฟัง 96 อะไรมา ฝายหินกะ วัดฝายหินกะนี่ ใจ้ละ ใจ้ละ ไหลมาดีแล้ว 96 เปิ้นสวดวัดเจ็ดลินน่ะ ใจ้ละ ใจ้ละเจ้า โมทนา ไหลมาตี้คนหลง โมทนาเน่อ ชัดเจนดีเจ้า สาธุ ฟังทุกองค์เจ้า สาธุ ฟังทุกวัน เจริญปอน จากตังใด ฮะ สวัสดีเจ้า จากไหน จากบ้านหนองไคร้หลวงเจ้า หนองไคร้หลวง ฟังชัดเจนเนาะ เจ้า ชัดเจนเจ้า ฟังคลื่นไหน คลื่นไหน คลื่นอัน มันหยังก็ ฝายหินก้าเนี่ย หนองไคร้เนี่ย ชัดเจนดีกา ชัดเจนเจ้า อนุโมทนา สายต่อไป เจริญปอน ไหว้สาท่านพระครูครับ จากตี้ไหน นาน้อยครับ ป้อหนานประเสริฐ อ๋อ ป้อหนานประเสริฐ ฟังชัดดีเนาะ ครับ ฟัง แล้วฟังชัดดีครับ ชัดดี ทุกวัน ทุกวัน ครับ โอ้ ม่วนกั๋น ได้ฟังกั๋นอี้เนาะ ครับ ครับ ผมได้ฟังเสียงท่านพระครู ผมรู้สึกว่าดี เออ เออ ครับ โมทนา สว่าง ใจ๋ดีครับ โมทนาเน่อ ครับ ป้อหนานประเสริฐ คำสอนครับ อยู่ดีมีสุข นาน้อย เมืองน่าน เจริญปอน แถม 2 นาที เจ้า ไหว้สาท่านพระครูเจ้า จากตี้ไหน ตางกาดก้อมเจ้า กาดก้อมแม่บุญ โห เจ้า ฟังอยู่เนาะ ฟัง เจ้า หมุนมาฟัง เอง หมุนมา เจ้า ไหลมาปะกั๋นเพ่ อันนี้สถานีประจ๋ำตั๋วอย่าง ตี้ฝายหินนี่นะ เจ้า 104.5 เจ้า เจ้า เออ ก็ใค่ฟังกั๋นก็ไหลมาโล 5 โมงก็มาปะกั๋นเนี่ย เจ้า เนาะ เจ้า สาธุ สาธุ เจ้า แม่บุญ ไหว้สา แม่บุญ เจ้า แม่บุญกาดก้อม เจริญปอน ไหว้สาเจ้า จากตี้ไหนตังใด สันป่าตองเจ้า สันป่าตองบ้านหยัง แม่ปานี พยัคฆ์ไคหาพล โห แม่ปานีได้ไง ได้ยินอยู่กะ อยู่ตางยูทูบเจ้า โอ้ ฟังของตี้ฝายหินนี่กะแม่ เจ้า ขึ้น 104 นี่อยู่ 104 คอยเจ้าฟังตาง เออ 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 แม่เจ้า สาธุ ต้องขอบคุณ เจ้า ขอบคุณท่านวิศวัตรเนาะ เจ้า เออ ฟังชาติดีสันป่าตองนะเจ้า ยินดีกับ เจ้า แม่ปานีเน่อ เจ้า ดีมีสุข เจ้า อ้าว พอเวลาก็หมด สุดท้ายตี้แม่ปราณี แม่ปราณีเปิ้นอยู่หนองแต้น สันป่าตองก็ ขึ้นแดนดินถิ่นล้านนาเปิ้นก็ก่ำลังปรับปรุงเนาะ หลายวันแล้วบ่ได้ยินน่ะ เป๋นติ๊ดแล้วเนาะ ก็รอเตื้อหน้า วันสองวันนี่ก็คงจะดีละ ตี้แดนดินถิ่นล้านนา ก็ไล่หากั๋นไป ไล่หากั๋นมา ถ้า 91 เฮาเดือนหน้านี่เฮาบ่ได้ยิน เฮาก็ไปตี้แดนดินถิ่นล้านนาเน่อ ศรัทธาญาติโยม 91 ก็จะตึกเถิงเวลา ช่วงเวลา 6 โมงต่ออั้นนะ 6 โมงไปก็เป๋นรายก๋านอื่น ธรรมะก็ 2 ทุ่มเกิ่งเป๋นต้นไป โชคดีเน่อ ศรัทธาญาติโยม ก็เดี๋ยวฟังเตสน์ธรรมจากท่านพระคุณเจ้า พระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดลำพูนต่อไป อาตมาภาพล่ำลาศรัทธาญาติโยมท่านสาธุชนตังหลายไปก่อน โชคดีมีชัย โอกาสหน้ามาปะกั๋นแถมใหม่ อายุ วัณโณ สุขัง พลัง